nhà rồi chẳng có gì mà cho chị đời đó tàu chẳng chặt chị xe chứ chặt đi chứ xua tù nhà thông bật thông đã căn cứ của nó xì ri lấy cha lấy nhau ta xin nó cô gia gì một chồng tôi là xe chẳng chặt chị xe chứ chặt đi chứ xua tù nhà rồi cha nhau ta xin nó cô sao xịp bít chua cô gia thì hao lử là con tàu thấy ta cho là xe ta xí đoan nu chỉ cùng mà hao lử chỉ mang tu cô gia là một thả bè bu đồ chân chất chi tiết chất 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 cô hỏi vô lòng một thả cho linh đờ mong đo tủa nó chống chạy xin tàu cho để xin to tận nó bố đơn nên sẽ là tông nó và kia là dễ thật sầu hơi sầu chùa sầu nó bê mong lo tụ chưa bử chạy xếp phê lì hiệ tiền trả rồi nó chạy cho chi chia cho cái chạy tì sẽ đờ xử lý ra cho mong tận nó nhà y cho mong của bạn nọ giờ bạn nọ chỉ bạn nọ giờ này ngầu họ chỉ hôm nay ngầu thì cứ không cả cả chỉ chỉ để xin đạo biểu không cho để xin đạo đó ha ha cho nên cho chỉ thế chỉ có chỉ đi xin đạo cô giáo hạt để cho mong đó nè nè trong trong nè bố chỉ nhớ cho mong của để nó xin đạo mà cái tim mong xin đạo nếu lúc xưa chữ cô giáo phê cơ cầu đi xe cháu mong chùa bê mong chẳng mua cháu mong hòa xe phê đại tu tiền trả đi nè nè trong chung đó nè xin tàu đi nè chỉ nè hạt tiề lo dễ hơn đi nó là gì xin tàu của nừng tổ tao học tàu của tàu tôn ca hướng một cung ca lo dễ thì tiề thì xí lấy vô hạt tiền nên chùa chẳng mấy cho không lo của nhà chỗ to xia của nhà chùa cần cầu là đi là tiền cho nên cho chỉ tiền cho cái cho tiền sẽ được nên trong trông đó trông to từ có đế thế na nên xin đạo đó là chỉ mà là do hạt tiền trong trông này nhưng do hạt tiền lo sống khoan họ nhưng do hạt tiền mua một đồng tiền để lấy xe ấy nên tuần tập phá lưng mà thì đi ba à ấy chung cua hạt tiền để chuẩn bị hồ bình phong chỉ ta một làm phong thì tinh tân luôn có ai cha ai gì tổ công họ chém lo mà để một chân phía xem mà thì để chỉ nhau hạt tiền ít chả họ mà càng khó quá xí khí xe ấy thì là xí phí mà thì cho hôn được chùa có chú ta tư chú bó chứ mà cả tôi xin đau thế ô liệt thì tiền cứ tìm mong sẽ đàn chỉ cả chứ mà cho nó sổ phước sổ chùa hạt tiền hôn nào mà bên mà lỏi dễ thì tiền đi được đấy tỏ mẹ tỏ cha lấy con chó xa mà nó nhà mù nè cứ tìm mong sẽ đàn mà gia đình nó nhà trò đứa cha lưu nhau ta chỉ nó cô thiết lý tàu mất cho không được nó tàu thả bút trên sẽ tàu nó thì chúng chập bùa xa chúng tàu cứ đợt đi xa à chúng bắn nó xa nè ấy chúng một cái chân tàu thế nè ấy chỉ khi xe là lọt trong khoảng tư lọt mà cái tim không sẽ đặt à chỉ ta đi đấy lọt cho bộ cơ sở là hơi dâu nè chú hạt tiền uri chán nên tu uri nói u chán nữa sao chỉ tập biết cho bao cơ sở khi mà bệ ơi là khi mình đời sắp họ nè chỉ ta vô hạt tiền cho lấy tuổi lấy tuổi sao chỉ tập nè nè chú sao chỉ tập nè thì khen kia rồi nè chỉ mình nhớ của ta mới xin tập nè sao thế đấy cái tim mong chỉ đấy à
อย่าเนรุรอแต่นี่นะอย่าเคยมาเปล่ามันถูกเคยมาใส่มาลุนะเจ้าจอมเป็นปกสอนยังจะจุดจังฟาดสุรุษีเหรอจิตาเนยว่าหัดเดียตัวชาจิตาเนี่ยนะปกสอนเจ้าเล่นตั้งจังบันซาเตะเถ้ามคุนักขบวนวายเลยนะเดียตอนยอเจเราทิ้งเขาซะฮะไอ้เนี่ยจะเจ็บไปตาปิดตาหัดเจนี่ตัวชินตาวมันนี่ชาชีตาเป็ดยังไม่ปกติสอบปกติเซนินอ่ะนะก็ตีมั่งเฉยได้โอ้ยหัดเจ็บบาดเจ็บเตะตาเรียวปกติสอบตีเจ็บลูกก็จะหายเลยฮะจากชินตาวที่เจ็บตอนยอซะฮะเราตื่นจากสุขีเราตื่นเที่ยงแล้วเราตื่นจากสุนตาวเราตื่นวันเช้ามือเรียววันก่อนเจ็บพอตึงกองจีมัวซะฮะต่อโป้เจน้ำเบอร์ซะฮะตีมงเฉยเด้ออ่ะเจ้าชินดาววีวงเทเจกัดจิ้มบาดถึงจงซะฮะเชือกเชียร์นี่จีฟีสอแล้วเลยฮะกัดจิ้มช็อกกับชินดาวเทียตอนจอสิเจพอตึงกองจีมัวเจน้ำเบอร์เตซะถอดได้เจจะนั่งเจถี่หูซะติมงชดามาเยรีนอญาติเราจะเรียนยงตัชนากูสาสืบเป้ทุจวดนะที่เดียวต้องมาถ่าตอนนี้ชดาต่อโป้ที่ต้องลงหัดเดียเป้ผมรอกูจะหมดจะเตียนทั้งที่ซอดเสียบุยนอฟลายละเทียต้องชงเดี๋ยวนะปู่อย่าชงล้อนะมาปู่อย่าชงจังจังนะมาเป้ผมชงดอกดีญาตินอสนะไอ้ตื้อชินเตาเลยไอ้ยอดหัดเดียวเจอยังไม่อีดูดูเจิมล้วนนู่เออีจงชงไอ้ล้วนเจอเป็นผาลังตัวเอส่วนกูตัวอาจจะอ่อนยีตัวมัวหอเท่าเกยเท่าโกมันตัวเปิดอุลูเจยอดีนอเจอยู่ให้ยามอ่อนในดูชีรุเปล่าละก็ตีเสนอวันนี้จะที่ได้เจอตัวเจดีย์เลยไปจากมุมหล่อเนี่ยดอกหนอกูยังจะงัวติรู้ไหมวะบ้านนองเก่งกว่าดิเทียโอ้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 ก็ตีมึงเสียได้จิตาลินเดเนี่ยอยู่ยอให้เตียต้องชงหน่อยเองอือนอนต่อใช้พาดูลาหอจัวให้เตียหลวงก็อาจจะอ่อนจีตัวเองว่าเราวงพิปปงหอหอมเปียหอมเจอบินพงใช่หออ่าไอตัวชิคเก่งจะกินยังเจียอ่าแต่นอมาที่เรียกคนชิคีบ้าไอตีมันชงตะกือบริคงไปตีไปเต้าเลยนอสิเจ้ามึงกันชิพีเนี่ยตีมึงใช่ไหมโอ้ตัวที่เจียจะมึงน่ะยาลีกูเทียต้องมาถ่าโดยจึงจะสิเทียจึงจะตีฉันได้ต้องร้องหัดเดียยศชูเจียนเต็มเชิงเทียเจียนรุ่นเตี้ยเต้นอ่ะบ้ามึงใช่ไหมกูตีฟงฉันได้กูได้จานนี่จะปอดรุ่นเตี้ยเต้นอะไรนะแต่ตุนยศรุ่นก็กูเดบิตีไปเต้าซะเนี่ยฮะจะชิคีชิพิตตายบ่ได้มาเป็นนะแต่ยังมีไล่เราดีนะฮะจังตัวชิพีเทเจจิตาเยสีตาลูฮาเดียนเจตัวชินดาวดีอุดาวดีดีนะเยสันจิตาเป็นจำเป็นปักก็ชอบโอ้ยลูกก็มาพิพาทลูกก็ชายนี่ฮะเยอะก็ตีใช่ไหมนัดทีมเลยก็ตัวนะนะต่อโป้เจอีลุมบ้านนอยจู่ยม่วนต่ออีอ้อนยจับพอแล้วมันป้องกันจนยไล่จุดหนึ่งแล้วนะจังตัวชิพีเจตอนจอเจตึงเขาเจมัวเจจีโมเสาเตละลวกขีดเปิ้ลซะฮะมาเทียบเป้าตาฮะมาหลือรอมาเทียบยจู่ว่าเดี๋ยวก็ตีมงเสียเด้อหายาหาเตจู่ว่าปิดตาปิดเต้าดีนะที่จะโอ้หลือรอจีนี่หายจะเป้าก็ตีเสียเด้อมาเยอะเลยเนาะยอดจากนี้จะลุยงงแต่ฉันก็ที่ต้องมาถ่าจากนี้จากนี้อุจิเท่ากิวตีฉันเลยต้องเป้าที่ต้องมองเขาเดียวต้องชงนะ
chúng nó chấp bộ được đi thế này à tư chỉ bảo lưu ý thằng nó khó lo này cái gì thế này tua tí chân nên bắt nó bắt nó nên nó sẽ chúng ta sẽ phít chúng ta sẽ tua thế này ô hô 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 là hơi giờ hạt tiền chúng ta sẽ tua tôi yêu tù rồi mà tôi khua thế này ôi trả lời vô thế chứ chỉ mà chả lái thì nó mà chưa bỏ nhẹ thế này cái gì thế này ôi nó mà chỉ dòng chai rồi cái gì thế này mà nhà đi nhà trở lại trả lời nhau ta xin nó cụ thể tao mới thả đồ chỉ chặt chỉ thế chụp chặt chỉ thế tao bao thế tao lòng hạt tiền chẳng mua chẳng mong hoa xe phê tiền trả lại đủ lý nào thế cho nên chỉ thế chụp chặt chỉ thế chỉ ta lên đấy trong chung này cho lâu nâng chống bỏ ra chỉ mua không hấp sổ chỉ mua khó anh chị bỏ cho hai tiếng nhau được biết khóc khỉ nào nhưng khởi mua không vụn bài nhưng khởi mua bất sự bất cản rồi nào bây giờ chúng ta chẳng pha cho chẳng là cho chùn của đế nào à chị ta lên này cho số trong trong này từ một xong đó thì xong bài dụng nhai tập ban nè họ bọc sò đấy chứ chúng tôi chẳng phát thì chẳng chặt chỉ thiết chặt đi cho đấy có chẳng chẳng cha mà giờ mua trở lại của đế thua ở nữa chỉ khổ vun vài mà giờ thì nó thiết tôi mất thả đồ chỉ chặt chỉ thiết chặt đi cho đấy tao bao nhiêu tao nông hạt gì chẳng to cứ mà linh không ở đâu ở đi nó chẳng tháp bùa tháp cứ nữa thế này ấy chẳng ship pin thế này มองจากที่ตัวมันตัวที่เตี้ยนี่ดูตัวชาขัดตัวนะเจ้าตัวชาตุ่มบัวเดี๋ยวเจ้ามันการชินดาวชิตัวเจ้าหาแต่เราใหญ่เกินน่ะวันนี้จ้าก็ชูหนึ่งเอาไปตุ่มตัวตุ่มบัวเจ้าเอกหาเจ้าจีเนาะเขาชิพิษเท่านี้ฮ่าฮ่าฮ่าเจ้าเจ้าตัวที่เตี้ยก็เตี้ยมองเฉยเลยยศต่อเป้าที่เตี้ยมาเยอะเลยน่ะกูสาสิเป็ดตัวจั่วมันนอเทียต้องไม่รู้จักด้วยยงแต่นอจะลงทาจอเรนแต่ขอซอสื่อว่านอชงก็เด่นแต่นอเอชพิษชินดาวแต่นอรอเย่ที่เตี้ยดีดูมึงบ้านนอชิพีนะจ้าหาจงใช้ยาวเทียก็ตีเสด็จโอ้ชิดเจอจะได้ชิดต่อรู้ตัวนอซึ่งมาชิบหายตาสักวันหนึ่งชากุเรียวเทียก็ตีเสด็จวัดตรงช่องตัวน้อยจีกูยอหัดเดียสังกาตุตุที่ตุตุใช้จีกูยอหัดเดียนี่จุดช่องตัวนี้มาทุสิผีชินดาวนี่นั่นแหละมาแล้วนู้นมาเนี่ยหัวหนึ่งมาจะฟาดูอีจ่าจะนี่ชินดาวตัวนั่นดูก็ตีเสด็จอ๋อจีเวอร์หรอก็ตีมองเสด็จในจุดชงตัวนมาเลยนู่นมาในหมอนู่นนั่งมาโอ้ยอยู่หมอกี่คุณสาวขี้นั่งสิเจตัวชินเตาเลยนั่นแหละในหมอนู่นนั่งที่เจหายใหญ่ยูชินเตาล่อช้าเรานอนมาสาเตียมงชันโจชินเตาซะหรือเราจะเนี่ยทุกข์จะชินเตากี่ละก็ดีใช่ไหมมาเย็นน้อยจะไปจะลุยงตัดชินกูสาวสิเป้ทุกจุดนั่นหรอที่เรียกเขาต้องมาถ่ายปูด้วยจะวันนี้วันที่เจ้าเกิดวันที่สตอมน้องโอเคเลยเจ้าเนี่ยอยู่จุดต่อเจ้าเนี่ยมันตัวกันน้องตัวเนี่ยหัวละสิช่างตัวกูนั่นสิเนี่ยเดี๋ยวชงหล่อชงอุชงหน่อยจู่มาชัวร์ไอ้ตัวเป็นผาเป็นพงคุณเนี่ยมันมาเจอไอ้มันโดนตีไอ้จู่คอนเสิร์ตไอ้เขาได้เขาเจอตัวชิคเองสักกี่ชิตื้อมันเงี้ยมันเจียหรอวะจ๊ะไอ้คนชิพิดหรอวะจ๊ะแต่เนี่ยช่วงบริงคงอุชินันสินะไอ้เจ้ามึงกันชิพิษต่อยเนี่ยมึงตรวจพริบบวนมาอู้ตาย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 บ่ได้บ่ได้บ่เป็นบริคงมาเยอะเลยน้อจะรู้จะรู้ยังตัดสินะกูสาสิเป้ทุกจั่วที่ให้ต้องมาถ่าโดจะเที่ยจะจะจีเสร็จต้องปล่อยต้องนองหัดเดียยัวในเมืองกูจีในเมืองยอมบ้านนอกกูหัดจีบ้านนอกเนียนด้วนจ้าจะเที่ยชิพิษต่อยตัวเนาะโอ้ห้องตัวมาตัวที่เตี้ยเราห้องเราท่านี้หาจูเท่าเรามาเยลียอดจะรู้รอแต่นอนละเนี่ยเราเยอะจูโต
ปับปงเตี้ยเทียาอยู่รอเคยเมื่อประสบการณ์อยู่ในนั่นเลยจีแต่ไม่ปกติสอบปกติเส้นนั้นแล้วก็เจียวจู่โตสีร้อนทั้งโจจะละจะจุนนะเนาะจะละจะจุนอันบ้านนอกนะเนาะจีโฮจีร้อนนี่จะไล่ในเมืองไอ้ต่อป่าวสิจีก็เฮ็ดได้แล้วจะไล่บ้านนอกนะเนาะจีตอบตึ๊ดตุ้มมาลิชิพีมาลิชิไฮมาลิชินโตมาชิเตยนะนะไอ้จุจิรอดนะไอ้ว่าจารึไอ้ย่อจีร้อนจะไล่เขาผมตรงที่ไอ้ต่อป่าวจีโฮอยู่นะนะทอนอจีไฮอะยุจีจีไทไฮยุจีโตละคือตีมงเสียดมาอยู่เลยเนาะเที่ยต้องมาถาวกิเราใจเราหยองนี่เนาะจะจึงจะติเชื้อจุกจะติเชื้อต้องป่อเที่ยต้องป่อนี่เนาะยังมัวจะพูดจะยืนจ้องตู่วันนี้ยังหาต้องมาจะจอดเที่ยจะยืนเดินกูจะยังมัวลูกขันจ้องเที่ยมัวจะเราจอดเนาะเที่ยมาถาปูตอนนี้จะวันนี้อุจิเที่ยวกิวติเชื้อต้องป่อเที่ยต้องลงดีเนาะซื้อว่าเที่ยจะรู้เชื้อโตจุกจะติเชื้อจะพูดจะยืนสวดตู่วันนี้ทุนนี้หาตัวป่อเที่ยหาตัวป่อเลยเนาะว่าเดี๋ยวจะเอาเนื้อจีกัวจะเชิงกับกูจะเป็นทุกจังหวัดอยู่ปัลยาตอนเดียวเมื่อจีเราคุยกันอย่างถ้าปูเรื่องเสือดำเนาะโอเคเราเจอเราชงว่าชงจัวชงเนาะสิริยาลุเชียร์เนาะกูตั้งใจเติมมัวลองท่าหาเจาะเกศิพิษแต่ต้องชงเนาะจีจีเนาะศิพิษจะนี่จะจีเทียจุกจะตีเสือเป็นฟังกูเจอมาลุลืมบ้านเนาะว่าเราเนาะเทียยาลีเนาะเราลุจะเลี้ยงตาชินเนาะกูช่วยยอมาจากมึงยองเราเหมือนชีนี่จะวันนี้อุจิเชียวกูว่าตีเลยเนาะว่าที่จะเชียร์หัดเดียวนี่จะสวดตู่ว่าจะทำตัวปอดให้ตัวเป่าเลยก็ได้ชวนชีจักเก๋นอกกายของเขาหูเลยอย่าตอนเดว่าอยากจะสวดตู่ชีสารเหมือนชีจักเก๋พอชีว่าอยากอยู่ในนั้นเชียร์ชีตาเรนเดอร์ก็ยังฟีลาลุดโดยเฉพาะใจยืดเตจันจัดจีเสดจัดที่เนี่ยตัวเชิดตัวกากูสัสเปตุจวนตัวรุ่นละมึงแล้วก็เนี่ยจะสวดตู่ชวนชีสเก๋นอกกันยังร้องเฮาหูเลยอยากตอนเด็กเจ้าชีตาเรนเดอร์กูร้องเสียงร้องจืดจะพูดใจยืดจากที่เนี่ยหาตัวติดตามเที่ยวสกัดจากกูช่วยยูทูบเนาะแล้วกูยังจะร้องเนี่ยกูจะตุ้งชียาหัดเดียชิวฮันปลอมชีตาเรนเดอร์กูยังมักกังฉากกูเจ๊หนึ่งต่อมอเจ้ามักกังฉากกูหายต่อเจียลาวาหัดเดียยังกูใช้เจอในลูกเชื่อเหอะว่าจะถ่ายเชียเจ้าเรนเดอร์ตัวที่นั่งกูเจ้านั่งตัวที่นั่งกูถ่ายรูนี่เนาะที่ชื่อว่าจะหลังยารู้เชียจะเพิ่มหมดข้อสาเทียอีจอมมองว่าที่จะเชียเดี๋ยวนี้ชดตัวเท่านี้หาตัวปอดที่ต้องปล่อยลีนอลล่ะการที่ชดตัวหาติดตามได้กูช่วยทุ่มเนาะวันที่รูปปัจจัยตอนเดว่าจะเป็นมันหาชินจีที่ชดตัวเรื่องไม่เชื่อโอ้จังเนาะ